ދިމިޝްގު. ދިމިޝްގަކީ ޝާމްކަރައިގެ އެންމެ ޒަމާންވީ އެއްރަށް. މިހާރު މީ ސޫރިޔާގެ ވެރިރަށް. މިރަށް އޮންނަނީ ސޫރިޔާގެ ހުޅަނގު ދެކުނު ފަރާތުގަ ބަރަދާ ކޯރުގެ ދެކުނު އައްސޭރީގަ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ދިމިޝްގު ބިނާކުރެވުނީ އިބްރާހީމް ޢަލައިހިއްސަލާމް ދުނިޔޭގެ އަލިކަން ދެކެވަޑައިގަތުމުގެ ވެސް ކުރިން. މުސްލިމުން ދިމިޝްގު ފަތަޙަކޮށްފާވަނީ ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހުގެ ޚަލީފާކަމުގެ ދުވަސްވަރު. އެއީ ހިޖުރައިން 14 ވަނަ އަހަރު، މީލާދީ ގޮތުން 635 ވަނަ އަހަރު. ދިމިޝްގު ފަތަޙަކުރެއްވި ލަޝްކަރުގެ އަމީރަކީ އަބޫ ޢުބައިދަތު ރަޟިޔަﷲ ޢަންހު. އެއަށްފަހު ބިލާލު ރަޟިޔަﷲ ޢަންހު ފަދަ ބައެއް ޞަޙާބީން މިރަށުގަ ވަޒަންވެރިވެވަޑައިގެންފާވޭ. ފަންނުވެރިކަމާ އުފެއްދުންތެރިކަން. ދިމިޝްގަކީ ތާރީޚީ ބިނާތަކާ، މިސްކިތްތަކާ، ޒިޔާރަތްތައް ގިނަ ރަށެއް. އޭގެ ތެރެއިން އެންމެ ފާހަގަކޮށްލެވޭ ބިނާއަކީ މަސްޖިދު ބަނޫ އުމައްޔާ. އެއީ އިމާރާތް ކުރުމުގެ ފަންނުގަ ނަމޫނާއެއް. އެ މިސްކިތް ބިނާކުރުމުގެ މަސައްކަތް ފެއްޓެވީ ހިޖުރައިން 87 ވަނަ އަހަރު، މީލާދީ ގޮތުން 706 ވަނަ އަހަރު އަލް ވަލީދު ބުނު ޢަބްދުލް މަލިކް. މިސްކިތް ބިނާކޮށް ނިމުނީ 9 އަހަރު ދުވަހުން. މުޢާވިޔަތު ރަޟިޔަﷲ ޢަންހުގެ ދުވަސްވަރު އިސްލާމީ ޢިލްމުތަކުގެ މައި މަރުކަޒެއް ކަމުގަ ދިމިޝްގު ވެގެންދިޔަ. އަދި ތާބިޢީ ބޭކަލުންނާ އެ ބޭކަލުންގެ ފަހުން ވަޑައިގެންނެވި ޖީލުގެ ދުވަސްވަރު ޤުރުއާނުގެ ޢިލްމާ، ފިޤުހު ޢިލްމާ، ޙަދީޘް ޢިލްމުގެ އެންމެ އަރާ ތިއްބެވި ޢިލްމުވެރިން ތިއްބެވީ ދިމިޝްގުގަ. ދިމިޝްގަށް ނިސްބަތް ވަޑައިންނަވާ ޢިލްމުވެރިންގެ ތެރޭގަ ޙަދީޘް ޢިލްމާ، ތާރީޚު ޢިލްމުގަ ފާހަގަކޮށްލެވޭ އިބުނު ޢަސާކިރާ، މަޝްހޫރު ފިޤުހު ޢިލްމުވެރިޔާ އިބުނު ތައިމިއްޔާ ފަދަ ބޭކަލުން ހިމެނިވަޑައިންނަވާ.